ওই তো আর মনে হয় থুড়া দূরই, বেশ নাই গিয়া। কাম লইলে তো অখন লই দিলাম। তাই তো এত মানুষ দেখে নাই ইনশাল্লাহ। ও ভাই, হ্যালো। ও ভাই। ও বাবা। হ্যাঁ ভাই, আমি দেখতাম বা, আমি হবার আমার সময় লাগবে, আমি, আমার সময় লাগবে, আমি দেখতাম। হ্যাঁ? কিতা লাগিবা? ও, সবাই যাও। ভাই, আমার সময় নাই, আমি হবার যাইতাম। যাইবা, পরে যাইবা। তোমার বগলো কিতা? বগলো ইগু আমার দিও ভাই, ইগু, কিতা? ইগু প্রয়োজনীয় জিনিস, প্রয়োজনীয় জিনিস। ইটা কিতা? ইগু মাদক। না, না, ইগু প্রয়োজনীয় জিনিস। ও, গাড়িটা কিতা রে বো? ভাই, ইগু প্রয়োজনীয় জিনিস রে বাবা। ও খুলো, ও খুলো। ও খুলো। কিতা লাগিবা? খুলো, হ্যাঁ? খুলো, মাদক। আমি হবার যাইতাম, আমার সময় নাই বা, ধুর। এখানে কি হইছে? খুলো, খুলো। এখানে কি হইছে? খুলো। ভাই, ও খুলো। ভাই, আমি কই আপনারে। ও খুলো। এখানে কি হইছে ভাই? আমি আইছি ভাই, ইনো আমার এখন হউরর বাড়ি। হ্যাঁ, হ্যাঁ। বুঝছেন নি? আমার বাড়ি হবারও। হ্যাঁ, এখানে শ্বশুর বাড়ি আছে। আমি শ্বশুর বাড়ি আইছি, হ্যাঁ। হ্যাঁ। আমি এখন আপনার এই গাড়িটা কি? গাড়িটা আমার প্রয়োজনীয় জিনিস। হ্যাঁ। আমার সন্দেহ হইছে, আমি ধরছি এর লাগি। এখন তারা আমার একটা উদ্যমের সময়টা লস করে যে ভাই, আমি তো হবারও যাইতাম। মাদক আছে, মাদক। আচ্ছা, ঠিক আছে। আপনি ওই পারে যাবেন, পরে যাবেন। এই গাড়িটা দেখেন। ওই খুলে। এর মাঝে কি আছে, ওইটা দেখেন। দেখে গেছো। ওইটা দেখেন। ইয়ে? আমি ভাই, আমি এটা দেখেন। ইয়ে? দেখেন, একটু দাঁড়ান। ভাই, সাংবাদিক, সাংবাদিক, সাংবাদিক। হ্যাঁ? ও, চেয়ারম্যান সাহেব বন্ধ। চেয়ারম্যান সাহেব, চেয়ারম্যান সাহেব বন্ধ। প্রয়োজনীয় জিনিস আমি ভাই, আমার সময়টা লস। বন্ধ, বন্ধ, বন্ধ। আমি এখানে আমার জিনিস আছে, আমি হবার গাড়িতে কি আছে? আমরা দেখি না, না, পাগল। না, কিছু নাই রে ভাই, এখানে তো আমার কিছু নাই রে ভাই। এই পাগলের বেশে ব্যবসা করে না? না, না ভাই, ও ভাই, আমার সময় লস হইছে, আমি হবার যাইতাম রে বা। এই, গাড়ি কি? ভাই, এই, এই, রাখেন, মারেন না, মারেন না। এই, সাংবাদিক আছে। ভাই, আমি এদিকে আসেন, এদিকে আসেন। এই, সাংবাদিক আছে। হ্যাঁ? কি হইছে? ভাই, আমি তো ভাই, হবার যাইতাম। আমার প্রয়োজনীয় জিনিস, প্রয়োজনীয় জিনিস আছে ইনো। ভাই, আমি আপনাকে বলি, হ্যাঁ। আমি এই যে আমার হেফারে আমার এই, বুঝছেন? আমার আত্মীয় আছে, আমি এখানে আত্মীয় বাড়ি, আমার শ্বশুর বাড়ি আইছি। শ্বশুর বাড়ি আইছি ভাই, আমারে তারা বেরিয়ে আমার অন্তরে আনে রে ভাই, আমার সময় কম, আমি যাইতাম কি হবারও যাইতাম, কোনো সময় বাদে আমি খাওয়া খাইতাম না ভাই, আমি হবার যাইতাম ভাই, হ্যাঁ। এরা আটাইছে বলে আমার এখানে বলে কিতা আছে তারা কয়। কিন্তু আমার প্রয়োজনীয় একটা জিনিস আছে ভাই। মাদক আছে, মাদক। না, আমি এটা দেখাইবো না ভাই, এটা আমার প্রয়োজনীয় আছে ভাই। আইছি এর কারণে আমি আটকাইছি। না ভাই। মাদক আছে। এই, আমার মানে কি নাই? এই, মানে কি আমার, আমি পুলিশ কল দিব। এটা আমার প্রয়োজনীয় জিনিস, হ্যাঁ? ঠিক আছে, আপনি থাকেন, আমরা পুলিশ কল দেই, পুলিশে আপনারে সার্চ করে। আরে, আপনি পুলিশ কেন ভাই? আমি গাড়িটা খুলে। আমি গাড়িটা ভাই, আমি করবো, আমি তো আপনার গাড়িটা খুলে। পুলিশে ছাড়ি দাও ভাই, আমি তো টাঙ্গি দেবো ভাই, আমি যাই না, যাই না, ব্যাগটা খুলো, ব্যাগটা খুলো। ব্যাগটা খুলো, স্যার, ব্যাগটা খুলো, ব্যাগটা খুলো। না, ব্যাগ দিব না ভাই। ব্যাগ খুলো, ব্যাগটা খুলো। কিছু নাই রে ভাই, আমার প্রয়োজনীয় জিনিস ভাই। এই, ব্যাগটা খুল। ব্যাগটা খুল। খুলো, খুলো। আমার প্রয়োজনীয় জিনিস রে ভাই। তো ভাই, খুলেন না, যে ব্যাগর ভিতরে হারাইছে। দেখো, দেখো। তো ব্যাগ, এটা না। আমি খুললাম, আমি খুললাম, আমি দেখি। এরা ধরিয়া রাখছে, ধরা, ধরা আছে, ধরা আছে, যাইতে পারছে। এত ব্যাগর ভিতরেও দেখা। কিছু নাই রে ভাই, আমার প্রয়োজনীয় জিনিস ভাই। ওটা খুল, ওটা খুল, ওটা খুল। এই যে আপনার এই রক্ত করা ভাই আমার। ইয়া, এত ব্যাগর ভিতরে। ও খুল। কি যে ঢুকাইছে এত ব্যাগর ভিতরে রে। গাঞ্জা, গাঞ্জা দাও। এ, গাঞ্জা আছে, গাঞ্জা আছে। ওই দেখেন, ওই দেখেন। এই তো পাইছি ভাই। এই নেন ভাই। কি, এটা কি? ওই দেখেন গাঞ্জার ভিতরে। এটা গাঞ্জা। আরে ভাই, কি এটা? এটা তো সাধারণ তেল রে ভাই। আমার কিতা লাগে রে ভাই? আমার সময়টা বিরক্ত করলাম না, হ্যাঁ? এটা কি? আমি ভাই, আমি আমার সময় নষ্ট করলাম মিয়া। এটা কই পাইছো? হ্যাঁ? এটা কই পাইছো? এটা ভাই আমার তেল, আমি শ্বশুর বাড়ি গেছি, বুঝছেন? এটা তেলের কেজি। ভাই, তেলের কেজি 200 টাকা। 200 টাকা তেলের কেজি, তেলের দাম আছে ভাই, বুঝছেন? এটা তেল না। ভাই, আমি বলি আপনারে। তেল না, গাঞ্জা। শুনেন ভাই, এদের কথা শুনবেন না। আরে কি পাইছেন? আপনি দেখেন তো, আপনি চোখ দিয়ে দেখেন না। তেল তো দেখতেছি। তেল। তাহলে কেন ভাই আমার এত মারধর করে আমার সময়টা লস করছে? আমি ওপারে যাই মামা, আমি আইছি শ্বশুর বাড়ি ভাই, আমারে কেন আপনারা এখানে আমার আটকায় রাখছেন? এইভাবে নিচ্ছ কেন লুকাইয়া? হ্যাঁ, লুকাই নিছি এই জন্য ভাই, এটা তো প্রয়োজনীয় জিনিস, এটা দাম বেশ, তেলের দাম কখনো কমে না, শুধু বাড়তেই আছে। দেশের গরিব মানুষ খাইবে কি? আমার শ্বশুর বাড়ি একটু গরিব, আমি সামান্য তেল আনছি, এটা যদি আমার তরকারি পাক করতে সময় যদি সামান্য তেল কমা যায়, তে আমি এটা দিয়া পূরণ কইরা এই তরকারিটা পাক কইরা লাগি, আমি খাইয়া লাগি। তবু আমার শ্বশুর বাড়ি লজ্জা পাক না, শরম পাক না, আমি ভাই এতে আমি তেল দিয়ে ছাড়েন না, ছাড়েন। এই মিয়া, তোমরা বোকা মানুষ, কি এক মুরব্বী মানুষ পাইয়া কি করছে? এটা কি? এটা তো তেল। এটা কিছু আছে? এটা তুলিয়া দাও, সব দিয়া দাও, বেটার হাতে দাও। মুরব্বি আমার মানুষ। দেওয়া পাইবো না ভাই। এটা হাতেই দাও, হাতেই দাও, ভাই। আমার নৌকা চলে গেছে। আমরা বুঝছি না। আমরা বুঝছি না। আমরা বুঝছি না। আমরা বুঝছি না। এ ভাই, যাও, মনে কিছু করিও না, এটা ভুলামান মানুষ তো, সব কিছু বুঝে না, আর তোমারে চিনতে পারে না, তুমি ভালো মানুষ, হ্যাঁ? যাও। পকেটে টাকা আছে? না ভাই, আমি তো এখন নৌকা ভাড়া লাগবো বেশি ভাই, আমি তো সামান্য টাকা আমার সাথে, এখন তো নৌকা ভাড়া চাইবো বেশি, দেরি হয়ে গেছে না? টাকাটা দিয়ে কিছু খাইও, যাও। আচ্ছা ভাই, ঠিক আছে স্যার। যাও। দোয়া করবেন স্যার। ওকে। আসসালামু আলাইকুম। স্যারে কত দিল? টাকা দিস 200 টাকা। আর আমি এই পারে যাইতে পারবো, ভাড়া দিয়ে যাইতে পারবো, আর কোনো সমস্যা না। স্যার অনেক ভালো মনের মানুষ, স্যার অনেক বড় লোক, অনেক টাকার মালিক স্যার। সাংবাদিক সাহেব রে বো। কিতা খবর? ভালা আছো নি? ও, ভালা আছো নি? কিতা খবর? তুমি তো ভালো মানুষ, বড় মানুষ। আর ওই যে ছোট ছোট ফুলামানর কথা শুনিয়া এই পাগলটারে মারলা, এটা কি ঠিক করছো? বেচারা তো আসলেই ভালো মানুষ, আমি দেখলাম। আর তুমি তাইন কি পিটানা দিছো রে রে। আমরা তো জানি না। তুমি তো বড় মানুষ, তুমি তো বুঝতে আসলে ওই ছেলেপেলের কথা শুনিয়া যে আমরা তো বেচারা এই যে তার বগলু গাট্টি, এটা মনে করছি মাদক। এটা ঠিক না, এটা তো ভালো না। না, তাইন যেলা যে যাইরা বলে, আমরা মনে সন্দেহ তুমি তো বুঝতে আসলে, যাচাই করতে আসলে, ওই বাচ্চাইন্তর কথা শুনিয়া মারলায়, তুমি তাইন মুরব্বী মানুষ। জি আচ্ছা, আমরা ইলা করতাম না। এটা খেয়াল রাখিও, সতর্ক থাকিও। জি আচ্ছা। আমরা রাইতে পাইতা নাই। আমরা অফিসো যাও না কেন, অফিসো গেলে তো কিছু এটা বিষয় নিয়ে বিভিন্ন সময় আলাপ আলোচনা হয়, মিটিং হয়, একটু সার্চ হইল নে, বুঝলাই নে। আচ্ছা, কালকে যাইমু আমরা। কালকে বিকালে কালকের যাইমু। মিটিংও থাকবা। জি আচ্ছা, জি আচ্ছা, আচ্ছা, ঠিক আছে, দুইজন থাকিও। জি আচ্ছা, জি আচ্ছা, ওকে। জি আচ্ছা। ওই আর সাংবাদিক সাহেব যেখান কইছইন ভাই, আসলে আমরা বুঝছি না, মানুষ তো ভালা মানুষ। না, মানুষ তো ভালা। ভালা মানুষ না? ভালা। আমরা তো বুঝছি না, বাচ্চাইন্তে কইছে। ও, এর লাগি তো এখন বেড়া খাইছে। এখন সাংবাদিক সাহেব যে কইয়া দিলা, তান অফিসো যাইতাম। তান অফিস তো সোনাসার। সোনাসার নি? সোনাসার। আচ্ছা, যাইমু, কাইল যাইমু গি আমরা? কালকে বিকালে আমরা দুইজন যাইমু গিয়া। আচ্ছা, ঠিক আছে, কাইল যাইমু। কালকে বিকালে যাইমু। আচ্ছা, তে আর এখন এক কাম করো, যাই গি আমি না কিতা? ও, যাই গি। আচ্ছা।